అందరికీ సూర్యనారాయణ స్వామి పూజ అయిన రథసప్తమి శుభాకాంక్షలు. చాలా చాలా డేస్ అయిపోయింది వీడియో పెట్టి, బట్ నేను ఇంకా మీదట వీడియో పెట్టి తెచ్చుకోలేదని చెప్పాను కదా. మొత్తానికి పాలు పొంగించేసి సూర్యనారాయణ స్వామికి పాలు పొంగించడం అయితే అయిపోయింది రథసప్తమి రోజు. అలానే దేవుడి దయ వల్ల పూజ కూడా చేసుకోవడం అయిపోయింది. మంచిగా పూజ అంతా అయిపోయిందండి. సో ఇప్పుడేం తీసేటప్పుడు ఆపే చాలా